Google Gemini 喺琴日即係2月19日嘅時候呢，就發佈咗一個最新嘅生成音樂模型，就係叫做 Narial 3。大家可以去 Google Gemini 嗰度生成一個30秒嘅音樂。雖然我覺得佢嘅效果冇 Suno 嘅專做生成音樂嘅 AI 軟件咁好，但係 Gemini 呢個 Narial 3係可以支援圖片生成音樂同埋影片生成音樂嘅。今日呢條片就會示範俾大家睇下 Gemini 呢個 Narial 3係點樣可以文字生成音樂、圖片生成音樂同埋影片生成音樂。咁我哋而家入到去 Gemini 個網頁啦，大家見到下面有個叫 Create Music 個 button， 我哋撳落去之後呢，就會見到好多唔同嘅 template 俾大家選用。我哋揀一個90 Swag 去試一試個效果，之後打上我哋嘅提示詞，睇下佢會出啲乜嘢效果。大家留意到提示詞前面有個 Mandarin Pop， 意思係用國語唱出嚟。生成咗啦，大家睇下個效果點。聽見風在耳邊低語，像是故鄉溫柔的旋律，陽光穿過粗綠的森林，所有煩惱都化為平靜，讓馬恩隨風自由的呼吸，隨風自由的呼吸。大家覺得點呢？我就覺得 Suno 生成嘅國語歌比較好聽。跟住我哋直接用文字去生成音樂，睇下個效果有咩唔同。聽見風在耳邊低語，像是故鄉溫柔的旋律，陽光穿過粗綠的森林，所有煩惱都化為平靜，讓馬恩隨風自由的呼吸，隨風自由的呼吸。個效果好似同頭先有 template 嘅差唔多，大家覺得點呢？我哋而家試下圖片生成音樂，我哋上傳我哋嘅圖片之後咩都唔打，睇下佢會出嚟咩歌先。聽見風在耳邊低語，像是故鄉溫柔的旋律，陽光穿過粗綠的森林，所有煩惱都化為平靜，讓馬恩隨風自由的呼吸，隨風自由的呼吸。點解同頭先首歌差唔多嘅？我諗佢記住咗之前嘅 setting。我哋試下開一個 new 嘅 chat 去試下呢個圖片生成音樂嘅功能。Golden light on the glass pane, the world outside just a soft blur, fields of green and fading light, chasing memories through the night, every mile's a page I turn, a quiet lesson I can learn, a quiet lesson I can learn。 大家覺得首歌同張圖片夾唔夾呢？而英文歌又會唔會唱得比國語歌好聽呢？跟住我哋而家試下影片生成音樂，睇下效果會點。Tiny heartbeat near my face, soft fur in this peaceful space. Your little paws need on my arm, safe and sound here from all harm. Oh, the world just fades away at the closing of the day. You're my purring melody, my sweet purring melody.
今日嘅介紹到呢度為止，下次再見啦，拜拜。請大家幫手 Like、Subscribe 同埋 Share，唔該晒。